พี่น้อง อาจารย์ประจักษ์ชัย ไหทองคำ อาจารย์ประจักษ์ชัย ไหทองคำ เฮ้ย มาเม้นข่อย มาคอมเมนต์โพสต์ข่อย โอ้ย ข่อยดีใจ คนดังมาเม้นข่อย พี่น้องเอ๋ย บ่ดังซื่อๆ ลาวเป็นคนดีพร้อม สังคมชื่นชมลาวจังดี ตั้งแต่ลาวให้อภัยน้องโมเนี่ย มอบเงินให้ 2 ล้าน เอาไปใช้ให้เป็นประโยชน์เด้อ อันต่อไปก็ตั้งหน้าตั้งตาทำการทำงาน สิบ่ได้มาเคร่งเครียดซีเรียสกับเรื่องหมู่นี้อีก พะนะว่า โอ้ย คนชื่นชมลาวเบิดบ้านเบิดเมือง พี่น้องเอ๋ย ตอนลาวไปออกรายการโหนกระแสนั่นน่ะ ก่อนหน้านี้ลาวว่าสิฟ้องน้องโม 20 ล้าน 50 ล้าน 100 ล้าน บัดแต่ไปพ้อกันอยู่รายการโหนกระแส พี่น้อง น้องโมก็มาอ่อนราบคาบหญ้า ถือขันดอกตอกไม้ ขันดอกไม้ก็แต่งมาหา ขันมาลาก็แต่งมาให้ ขออภัยซุอันซุอย่าง อ่อนราบคาบหญ้า ผิดไปแล้ว ผู้ข้าผิดไปแล้ว มาอ่อนมายอม อาจารย์ประจักษ์ชัยก็ใจอ่อน อภัยให้ อีหล่าเอ้ย ตามหัวมันเถาะ เงิน 2 ล้านก็ไปใช้ให้ประโยชน์เด้อ ให้เกิดประโยชน์เด้อ เว้าพื้นคลิปก็แล้ว แต่มันสิล่องลอยไปทางใดเถาะ ซั่น เทิงเว้าเทิงสิไห้ พี่น้อง ข่อยละไห้นำลาว บ่แม่นว่าสิไห้เด้ ไห้อีหลี น้ำตาข่อยน่ะออกนำลาว มันเข้าใจนะ ลาวสะอื้นแล้วข่อยเข้าใจถึงความรู้สึกลาวว่ามันออกมาจากจิตใจลาวอีหลี ตอนลาวเว้าลาวสะอื้นนั่นแหม แล้วแต่มันคลิปมันสิล่องลอยไปทางใด แสดงถึงความปลงตก แล้วแต่มันสิเป็นจั่งใดเถาะ อะไรจะเกิดกัน ให้มันเกิด คือลาวศึกษามาธรรมะมาพอเหียพอแฮงคือกัน อาจารย์ประจักษ์ชัยก็ได้ หั่นละ ก็เลยให้อภัยน้องโม สังคมก็เลยพากันชื่นชมลาว ข่อยก็เลยมาอ่านคลิปว่าสังคมชื่นชมลาว มาย้องยอลาว ว่าคนแห่ชื่นชมอาจารย์ประจักษ์ชัย ไหทองคำ หลังให้อภัยโมอดีตแฟนแดนเซอร์ชายในรายการโหนกระแส ข่อยก็อ่านข่าวไปยกย่องลาวไป พี่น้องเอ๋ย ว่าลาวนี่ล่ะสร้างลำไยจากดินปั้นดินให้เป็นดาว จากเด็กน้อยธรรมดา หาขายบักถั่วดินขายอะไรทำไม ธรรมดา จนว่ากลายเป็นซุปเปอร์สตาร์ของเมืองไทยจากการปั้นของอาจารย์ประจักษ์ชัยเนี่ย พี่น้องเอ๋ย ข่อยก็ชื่นชมลาว ลาวก็เลยมาคอมเมนต์ข่อย พี่น้องเอ๋ย ลาวก็ว่า ขอบคุณหลายๆ ครับอาจารย์ ว่าซั่น อาจารย์ประจักษ์ชัยน่ะเอิ้นข่อยอาจารย์พร้อม ข่อยสิได้เป็นอาจารย์อึ่งนี่บัด โอ้ย ขอบคุณคือกัน ขอบคุณอาจารย์ประจักษ์ชัยหลายๆ บ่ต้องเอิ้นผู้ข้าอาจารย์ดอก ผู้ข้าก็เป็นประชาชนธรรมดานี่นะ เป็นราษฎรเต็มคัน อย่าให้เป็นอาจารย์อาถ้วยอาองค์อากะละมังเถาะ เป็นเซียงอึ่งคนเก่านี่ล่ะ พี่น้องเอ๋ย เพิ่นเฮ็ดดี เฮาก็ต้องยกย่อง แม่นบ่ล่ะพี่น้องเอ๋ย เฮาต้องชื่นชมการกระทำความดี เพิ่นสิได้มีแฮงอกแฮงใจ มีกำลังใจในการสร้างความดีต่อไป เฮาต้องมาชื่นชมคนทำความดีเด้พี่น้อง คนดีสิได้มีหลายเต็มสังคม คนทำความดี เขาก็อยากได้รับการชื่นชมคือกันเด้ พอแต่ได้รับการชื่นชมเขาก็ดีใจที่เขาสิทำดีต่อไปเนี่ย ข้อยก็เลยออกมาชื่นชมอาจารย์ประจักษ์ชัย บัดนี้ก็ให้เจ้าพ้อแต่แนวดีๆ เด้ออาจารย์เอ๋ย ให้พ้อแต่แนวดีๆ แนวใดบ่ดีก็ให้ปัดออกไปซะ ให้มันไหลไปนำน้ำนำท่าซะ สิ่งใดบ่ดีก็ได้ เคราะห์อันใดก็ออกไปซะ สัพพะสุข สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจังไรวิวัลย์ไสเย หายออกไปซะเด้อ ไปซะเด้อ เคราะห์ลมแต่ปีกาย เคราะห์ตายแต่ปีก่อน ปัดไปซะเด้อ เคราะห์ลมโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาซีน ปัดไปซะเด้อ พระศุกร์เอาหน้าเสาร์เข้า พระเสาร์มาแทรก อังคารแบกเข้าห้างกลาง ปัดไปซะเด้อ แนวบ่ดีบ่ดีให้ไปซะเด้อ ออกจากอาจารย์ซะ ไป ให้สูหนีไป แนวบ่ดีทั้งหลาย ไปอยู่ป่าไม้เหลียง ไปอยู่เมืองไม้อ่อน บ้านเมืองสุพุ้น ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนำ เฒ่าข้าวสารออกดอก ข้าวตอกตรงใบพุ้น โตเจ้าจั่งค่อยมา เฮ็ดไป ไปไกลๆ ให้พ้อแต่แนวดีๆ เด้อ บัดนี้ท่านอาจารย์ประจักษ์ชัยเอ๋ย แนวบ่จบข้อยสิสี แนวบ่ดีข้อยสิล้างให้ขาวงามแจ่งอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าสุมี แนวใดฮ้ายอย่าสุมาเปอะ แนวใดเหอะอย่าสุมาเปลี่ยน บัดนี้เนี่ย นับแต่นี้ไปแลก แหกแต่นี้ไปหน้า ให้หอมเนียมทุกบัดก้ม ให้หอมอมทุกบัดเงย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ให้ขาวแจ้งดังนภา ให้พ้อแต่แนวดีๆ เด้อ อีพ่อกูเอ๋ย อาจารย์ประจักษ์ชัย ไหทองคำ มาเม้นขอบคุณข้อย ข้อยก็เลยมาชื่นชมลาว ชื่นชมในความดีงามลาว พี่น้องเอ๋ย จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ